హలో వ్యూవర్స్, వెల్కమ్ టు ఎంఎస్ టెక్నీషియన్ ఛానల్. ఇవాళ మన వీడియోలో వాషింగ్ మిషన్ నుంచి వాటర్ లీక్ అవుతున్నాయి అని చెప్పారు. అంటే అది ఆన్లో ఉన్నా ఆఫ్లో ఉన్నా కూడా వాటర్ వచ్చేస్తున్నాయి. మనం వాషింగ్ మిషన్ ఆన్ చేసి చూస్తే రన్నింగ్లో ఉన్నప్పుడు వాటర్ ముందు డ్రైన్ చేస్తుంది. ఓకే, తర్వాత వాటర్ తీసుకున్నప్పుడు వాటర్ అనేది స్టోరేజ్ అవ్వాలి కదా, కానీ అది డ్రైన్ అయిపోతుంది ఆటోమేటిక్గా. ఇది మనం కూడా రీప్లేస్ చేసాము ఆ పార్ట్ అనేది. అసలు ఏం చేసాము ఏంటనేది ఇప్పుడు మీకు ఫుల్గా చూపిస్తాను, ఎండ్ వరకు చూడండి. ఇక్కడ మనం పార్ట్ రీప్లేస్ చేయకముందు ఎలా ఉందని ఇప్పుడు పార్ట్ రీప్లేస్ చేసాం. అది ఎందుకు రీప్లేస్ చేసామంటే ఆ పార్ట్ రబ్బర్ అనేది డ్యామేజ్ అవ్వడం వల్ల చిన్న చిన్న డ్రాప్స్ అనేది పడి వాటర్ స్టోరేజ్ అయినప్పుడు ఆటోమేటిక్గా వాటర్ అనేది లీక్ అవుతూ కనిపిస్తుంది. కానీ అంతకంటే మెయిన్ ప్రాబ్లం ఇంకోటి ఉంది. ఇక్కడ మీరు పార్ట్ రీప్లేస్ చేయకముందు రబ్బర్ ఇది ఇక్కడ చూసారా, క్లిప్ కింద చిన్నగా వాటర్ లేయర్ కనిపిస్తుంది చూసారా, లీక్ అవుతున్నట్టు. అది అక్కడ లైట్గా డ్యామేజ్ అయింది. ఆ లైట్ డ్యామేజ్ చుక్క రావడం వల్ల వాటర్ ఫ్లో అనేది కొంతసేపటికి ఎక్కువైనట్టుగా కనిపించి కారుతూ ఉంటాయి వాటర్. మనకి పైప్ నుంచి కాకుండా బయట నుంచి వస్తుంది. ఇక్కడ పైప్ని తీసేసాము. ఇక్కడ చూసారు కదా, లోపల రబ్బర్ అరిగిపోయింది. అందుకని స్టోరేజ్ అయిన వాటర్ అలా కారిపోతూ ఉన్నాయి కంటిన్యూగా. మనం అప్పుడు రబ్బర్ ఓపెన్ చేస్తే లోపల ఇలా ఉంటుంది. ఇక్కడ చూసారు కదా, ఎల్లో కలర్లో పాకుడు మొత్తం పట్టేసింది. ఆ పాకుడు అనేది రఫ్గా అయిపోవడం వల్ల రబ్బర్ అనేది అరిగిపోవడం జరిగింది. మీకు ఈ రబ్బర్ ఎలా ఓపెన్ చేసిన తర్వాత ఆ రబ్బర్ ఇలా ఉంటుంది చూడడానికి. మీకు ఈ రబ్బర్ ఓపెన్ చేసి చేయడానికి ఈజీగా ఉంటే ఓకే. ఒకవేళ రాకపోతే నాకు కామెంట్ చేయండి. మీకు అది రబ్బర్ ఎలా ఓపెన్ చేయాలి, ఎలా ఫిట్ చేయాలి అనేది మీకు తర్వాత వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. కానీ ఇది అసలు ఎందుకు ఇలా జరుగుతుంది అనేది ఈ వీడియోలో మీకు డీప్గా ఎక్స్ప్లెయిన్ చేస్తాను. వాషింగ్ మిషన్ చూసినట్లయితే ఇక్కడ పైప్ లైన్లో మీకు ఎల్లో కలర్లో పాకుడులా కనిపించింది కదా, అది రఫ్గా ఉంటుంది. అది వాటర్లో లేనప్పుడు ఆ రఫ్గా ఉన్న ప్లేస్లో ఈ డ్రైన్ అనేది రబ్బర్ ఉంది కదా, ఆ రబ్బర్ ముందుకి వెనక్కి జరుగుతూ ఉంటుంది. అంటే వదిలేటప్పుడు వెనక్కి లాగుతుంది. ఆటోమేటిక్ వాటర్ అయిపోయినా ఆటోమేటిక్ ముందుకు వెళ్తుంది. సో అలా ముందుకి వెనక్కి జరిగినప్పుడు ఈ రఫ్ ఉన్న ప్లేస్లో ఈ రబ్బర్ అనేది జరుగుతూ ఉండడం వల్ల ఆటోమేటిక్గా అరుగుతూ వస్తుంది. దానివల్ల మనకి డ్రైన్ ప్రాబ్లం అనేది వచ్చింది. అసలు ఈ పాకుడు అనేది ఎక్కడి నుంచి వచ్చింది? మీ బట్టల నుంచే వస్తుంది. మీ బట్టల్లో ఉన్న మురికి మొత్తం ఆ డ్రైన్ పైపుల నుంచి డ్రమ్లో క్లీన్ చేసిన వాటర్ ఆ డ్రమ్ కంటుకుంటుంది. మీకు బయట స్టీల్ డ్రమ్ నీట్గా కనిపిస్తూ ఉంటుంది. మనకి లోన డస్ట్ ఏం లేదు, నేను సర్ఫ్ వేస్తున్నాను, లిక్విడ్ వేస్తున్నాను కదా, అంతా క్లీన్ అయిపోతుంది అనుకోకూడదు. ఖచ్చితంగా వాషింగ్ మిషన్ అనేది టబ్ క్లీనింగ్ అనేది 15 డేస్కి చేయాలి. కుదరకపోతే మంత్లీ వన్స్ అనే చేయాలి. అలా చేయకపోవడం వల్లే ఇలాంటి ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. మీకు డ్రైన్ ప్రాబ్లం ఒకటే కాదు, టబ్ క్లీన్ చేయకపోవడం వల్ల వచ్చే ప్రాబ్లమ్స్. మీకు ఎప్పుడైనా షాఫ్ట్ ఇరిగిపోయిందని కానీ, లేదంటే టబ్బు హోల్స్ పడిపోయి టబ్బు తినేసి హోల్స్ పడిపోయి బట్టలు చిరిగిపోవడం, ఇలాంటివన్నీ ఆ పాకుడు వల్లే. ఈ పాకుడు అనేది ఆ స్టీల్కి ఉన్న బ్యాక్ సైడ్ మీకు చోట ఫ్రంట్ బాగానే ఉన్నాయి, దానికి బ్యాక్ సైడ్ మొత్తం ఇప్పుడు ఇక్కడ పైప్లో ఎలాగైతే కనిపించిందో సేమ్ అలాగే బ్యాక్ సైడ్ మొత్తం డ్రమ్కి కానీ ఆ స్టీల్కి కానీ మొత్తం అంతా పట్టేసి ఆ స్టీల్ అనేది తినేస్తూ ఉంటుంది, రస్ట్ పట్టేస్తుంది. ఆటోమేటిక్గా రస్ట్ పడిన చోట బీక్ అయిన చోట వదిలేస్తుంది. ఆ వదిలేసి కొంచెం ముందుకు వచ్చినప్పుడు ఆటోమేటిక్ మీ బట్టని చిరుగుతూ ఉంటాయి లోపల. అప్పుడు టబ్ అనేది మార్చాల్సి వస్తుంది. స్టీల్ డ్రమ్ని మూసేది షాఫ్ట్ అనేది ఒకటి ఉంటుంది, అది కూడా డ్యామేజ్ అయిపోద్ది. ఓకే, మీరు వెయిట్ అనేది కొంచెం తక్కువ వేసుకోవాలి. ఆ షాఫ్ట్ అనేది వీక్ అవుతూ ఉంటుంది కాబట్టి కొంచెం లోడ్ అనేది బట్టలు అనేది ఒకేసారి వేయకుండా, మీకు బట్టలు ఎక్కువ ఉన్నా సరే 2 సార్లు వేసుకోండి కావాలంటే. ఒకేసారి వేయడం వల్ల వచ్చే లాస్ ఏంటంటే ఆ షాఫ్ట్ కూడా విరిగిపోతుంది వీక్ అయ్యి. సో మీరు వాషింగ్ మిషన్ అనేది ఎవ్రీ 15 డేస్ కానీ లేదా 1 మంత్కి కానీ టబ్ క్లీన్ అనేది చేయండి. చేస్తే ఇలాంటి డ్రైన్ ప్రాబ్లమ్స్ కానీ, షాఫ్ట్ విరిగిపోవడం కానీ, మీ బట్టలు చిరిగిపోవడం, అదే ఆ టబ్ అనేది పాడైపోవడం జరగకుండా ఉంటాయి. ఓకే, అర్థమైనట్టు కదా. ఇక్కడ వీడియోలో చూసినట్టయితే ఇందాక మీకు అరిగిపోయిందని చెప్పాను కదా, రబ్బరు వాటర్ లీక్ అవ్వడానికి కారణం ఇదే. ఇది మనం రీప్లేస్ చేసాము. ఇది కొత్త రబ్బర్ అనమాట. మనకి బాటంలో ఇలా రౌండ్గా ఉంది చూసారా, చూడటానికి అరగంది చూడటానికి ఇంచుమించు ఒకేలాగా కనిపిస్తుంది. కాకపోతే మనం కొత్తదాన్ని పాతదాన్ని ఎదురుగా పెట్టి మ్యాచ్ చేసి చూస్తే లైట్గా తేడాలోనే మీకు అరుగుతుంది, ఎక్కువగా కూడా అరగదు. ఆ తేడాలోనే వాటర్ లీక్ అవుతూ ఉంటాయి. ఇది మనం కింద బాటంలో లీక్ అయిందని చెప్పే కదా, ఇది కొత్త రబ్బర్ రీప్లేస్ చేసాము. ఆరడానికి గమ్ వేసి దాని మీద అది లూజ్ అవ్వకుండా ఉండడానికి ట్యాగ్ కూడా వేసాం దాన్ని. ఇప్పుడు దాన్ని బిగిస్తాను. నేను బిగించేసిన తర్వాత ఎలా ఉందో కూడా మీకు చూపిస్తాను చూడండి. ఇది మనం బిగించేసిన తర్వాత ఆన్ చేసి చూసాము. వాటర్ ఫుల్గా పట్టి డ్రైన్ అవుతున్నాయా లేదా, అంటే వాటర్ పట్టినప్పుడు స్టోరేజ్ అవుతుందా చూసాము. ఫుల్గా వాటర్ పట్టిన తర్వాత వదిలేసాను. వాటర్ ఫ్లో కరెక్ట్గా ఎక్కడ లీకేజ్ అవ్వకుండా డైరెక్ట్గా పైప్ నుంచే వస్తుంది. ఆ పైప్ లైన్ దగ్గర మనం నేను జూమ్ చేసి చూపిస్తాను చూడండి, ఎక్కడ లీక్ అవ్వట్లేదు. మనం ఆ పార్ట్ని రీప్లేస్ చేసాము. ఇక్కడ మనకి వాటర్ స్టోరేజ్ కూడా కరెక్ట్గా అవుతుంది. కంప్లీట్ క్లియర్ అయింది.